嗱，而家到練你嘅手部嘅觸覺。係師傅。呢啲係咩嚟？水咯，係人都知係水啊！咩水？冰水。呢啲啊？暖水。呢啲啊？哎呀，滾水啊！冇錯啦。而家提升速度，反覆練習。滾水，暖水，凍水，滾水啊！暖水，滾水，滾水，暖水，滾水，滾水，凍水，凍水，滾水，凍水，暖水，滾水，凍水，暖水，滾水，凍水，凍水，凍水，暖水，滾水，滾水，暖水，滾水，暖水，滾水。呢啲係咩水？凍水，暖水，滾水。你自己睇下，呢啲冇水啊！而家教你無影手嘅功夫，望住我，望住我，我要將你恤衫紐逐粒逐粒掹落嚟，你要用手盡量擋住我。係師傅。又話掹人啲紐，原來打人嘅。嗱，照我頭先咁做一次，啊！